పెడితే 32 లక్షలు నేను ఖర్చు పెడితే ఇవాళ సీఎంఆర్ఎఫ్ చెక్ నాకు 60,000 వచ్చింది. 60,000 ఇది కూడా నాకు అవసరం లేదు. థ్యాంక్ యూ. చాలా చాలా సంతోషం. నేను కష్టపడ్డ దానికి, నేను ఇన్ని కొట్లాటలు పెట్టుకున్న దానికి ఇది ప్రతిఫలం. ఈ 60,000తో నాకు ఒరిగింది ఏం లేదు. థ్యాంక్ యూ లాట్. నేను 39 లక్షలు నేను సీఎంఆర్ఎఫ్ ఖర్చు ఇచ్చిన ఫైల్ 60,000 రూపాయలు వచ్చింది. 60,000 దీన్ని నేను ఎక్కడ జమ చేసుకోవాలి, ఏం చేసుకోవాలి, అప్పులు తెచ్చిన వాళ్ళకి ఏమి ఇచ్చుకోవాలి నాకు ఏం అర్థమవుతలేదు. అందుకోసం దీన్ని చింపేసిన. థ్యాంక్స్ అలాట్. ఇంకా 17 లక్షలు ఇంట్లోనే చెక్, అది సీఎంఆర్ఎఫ్ ఫైల్ ఎక్స్పైర్ అయిపోయింది. ఇక నాకు ఏం చూస్తలేదు కాబట్టి ఇక నేను నాకు విరక్తి చెందింది. ఇక ఈ సంస్థ నుంచి, ఈ ప్రతి దాని నుంచి, ప్రతి వ్యక్తుల నుంచి, అన్ని నుంచి, అందుకోసం చించి ఇక్కడ పెట్టుకున్నా. థ్యాంక్ యూ.